코골이 그냥 소리라고 생각하시죠? 그런데 기도가 무너지고 있다는 신호일 수도 있습니다. 자는 동안 창기도가 좁아지면 공기가 통과하면서 진동이 발생합니다. 그게 바로 코골이입니다. 문제는 여기서 끝이 아닙니다. 혀와 영국의 인두 주변은 모두 근육입니다. 잠이 들면 이 근육들이 이완되고 긴장도가 떨어지면서 기도가 더 쉽게 좁아질 수 있습니다. 이 상태가 반복되면 숨이 부분적으로 멈추는 수면무호흡으로 이어질 수 있습니다. 수면 중 산소 포화도가 떨어지면 뇌와 심장은 반복적인 스트레스를 받습니다. 지속될 경우 고혈압, 심혈관 질환, 뇌졸중 위험 증가와 연관이 있다는 보고도 있습니다. 중증 수면무호흡은 생명을 위협할 수 있는 상태로 이어질 가능성도 있습니다. 그렇다면 질문이 하나 남습니다. 코를 넓히는 것만이 답일까요? 창기도는 단순한 관이 아니라 근육으로 지탱되는 구조입니다. 근육은 훈련하면 반응이 달라질 수 있습니다. 그래서 최근에는 구조를 바꾸는 수술이나 착용형 기기뿐 아니라 창기도 근육 기능을 다루는 접근이 함께 언급됩니다. 호흡 저항을 이용해 압력을 유지하는 방식은 기도 주변 근육을 활성화하는 개념으로 설명됩니다. 이 맥락에서 등장한 접근이 있습니다. 풍선불기 방식의 호흡 훈련입니다. 모든 사람에게 같은 방법이 적용되는 것은 아닙니다. 중증 무호흡은 전문 진료가 필요합니다. 하지만 초기 단계라면 기능에 대한 접근을 먼저 이해해 볼 필요가 있습니다. 그래서 요즘 조용히 검색이 늘고 있는 단어 풍선불기 의료기기 궁금하다면 원리부터 직접 찾아보세요.